주사 하나도 안 아픕니다 자, 따끔 자, 따끔 엄마, 엄마, 엄마 엄마, 엄마, 엄마 너무 아파 자, 따끔 아, 아파요, 아파, 아파 아직 안 났어요 아, 아파, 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 아파 자, 따끔 자, 따끔 이거 왜 맞는 거예요? 이거 어디에 좋아요? 이거는 왜 투명색이에요? 팔에 놓는 거예요? 엉덩이에 놓으면 덜 아픈 거 아니에요? 주사 많이 아파요? 많이 안 아파요 자, 따끔 엄청 많이 아파요 구독 아, 잠깐만요, 잠깐만요 아 아, 잠깐만요, 잠깐만요 조금만 기다려주세요, 제발요 괜찮아요, 별로 안 아파요 금방 끝나요 자, 따끔 아, 아, 조금만 기다려주세요 뒤에 사람들도 많이 기다리고 있고 금방 맞고 가는 게 낫지 않나요? 어 아, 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 아니, 아니, 잠깐만요, 잠깐만요, 잠깐만요 잠깐만요 에휴 자, 따끔 야, 이거 진짜 아팠어 우우, 다시 생각하기도 싫어 아, 으응, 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 으응 자, 놓을게요 진짜 주사 바늘도 아픈데 약 들어갈때 더 아파 자, 따끔 아, 아직도 얼얼해 이, 무서워 왜 자꾸 옆에서 동생 겁을 줘? 나가 있으세요. 네. 잠깐 따끔하고 말아요. 자 따끔. 야 오비키 너 주사 맞았냐? 어 엄청 아팠어. 겁쟁이구만. 너 막 잠깐만요 잠깐만요 하는 거 다 들렸거든. 다 들었구나? 아우 세멘. 저 하늘의 달처럼 술 놓은 별처럼 반짝이는 우리들의 마음 모아서 서로 손잡고 우리 꿈을 향해서 함께 걸어가요. 채석이는 새처럼 산들 바람처럼